মৌলানা জলালউদ্দিন রুমি রহমতুল্লাহ আলাইহির কামলা বেটি, কাজ কাম করইন, ঘরর বান্দি বেটি, চাকর বেটি, বুয়ার কাজ করইন। একদিন জলালউদ্দিন রুমির ঘরো মেহমান আইছইন, ফরমাইন, "আমার কামলা বেটিরে কও কুছ খানি বানাইতা, মেহমানদারি করতাম।" বান্দি বেটিয়ে জুয়াব দিতা কিলা যে, "হুজুর, আপনার ঘরো লাকড়ি নাই, গ্যাস নাই, সিলিন্ডার নাই, এলপিজি নাই, লাইনর গ্যাস কিচ্ছু নাই, কেরোসিন নাই, কিভাবে হুজুর আপনার ঘরো মেহমানর মেহমানদারি করতাম?" বান্দি অইলে এমন বান্দি অইও, ইলা বান্দি অইলে দুনিয়া আখেরাতে মানষে উচ্চারণ করবা। স্বামীর খিদমত করতে সময় স্ত্রী অকল ইলা নিমজ্জিত নায়। এক পীর সাবর ঘরর বান্দি বেটি যতটুকু তান মালিক মৌলা জলালউদ্দিন রুমির ঘরো খিদমতর লায়েক এক বান্দি হিসাবে তাইন পরিচয় দিছইন। কইন, "আমার হুজুর, আমার সাহেব, আমার পীর সাব জলালউদ্দিন রুমির মর্জি অইগেছে, ইচ্ছা অইছে মেহমানদারির।" তান ব্যবহার করা কাপড়, দেখউক্কা আমার ভাই, তান ব্যবহার করা কাপড় সারা জমাইন, জমাইয়া কাপড় অগুইন্তর মাঝে আগুন লাগাইন। তান দুইওখান কদমর মাঝে, দুইওটা আটুর নিচ পর্যন্ত পাওর মাঝে আগুন লাগাইন। পাওর মাংস, চর্বি, রক্ত যা আছে তা জ্বলিয়া, কাপড় দি পাও জ্বালাইয়া, যে পর্যন্ত রুটি বাক্কাইল যায়, অউ পরিমাণ রুটি মেহমানদারির লাগি রেডি করিয়া, তান আরেকজন খাদিম এইন আইছইন, আইয়া কইছইন, "নানভাই, খানি রেডি অইছে নি?" তাইন কইন, "জি, রেডি।" কইয়া খানি অগুইন তান খাদিমর আতো দেইন। সুবহানাল্লাহ। জলালউদ্দিন রুমিয়ে মেহমানদারি করি মেহমান বিদায় দিয়া আরামো। তাইন আর ইতা খেয়ালও নাই। পরর দিন বুধবাইন কামলা বেটি তো আটা ফিরাত নাই, বন্দি অইগেছইন। অউ গিয়া ডাক দিলা, কইলা, "নানভাই, তুমি কই? তুমি আজকে দেখি আর চলাফিরা বন্ধ অইগেলো।" কইন, "হুজুর, বেয়াদবি মাফ করবা, কালকে হুকুম করছইন মেহমানদারি করতাম, আপনার ঘরো লাকড়ি নাই, কইলে আপনে মাইন্ড করবা। আপনার মেহমানদারি করবার মিজাজ অইগেছে, মর্জি অইছে। আমার দুইওখান কদম জ্বালাইয়া, আমার কাপড় জ্বালাইয়া, যা কুছ পারছি আপনার দরবারো খানি পাঠাইয়া দিছি।" জলালউদ্দিন রুমি খিদমতর উপরে খুশ অইয়াউ ফরমাইন, "রে বান্দি বেটি, তুমি কি চাও?" কামলা বেটির মুখে দিয়া আইছে অউ কথা, "হুজুর, आप जैसा वैसा बना दो।" আপনে যেভাবে জলালউদ্দিন, আমারে অলা এক জলালউদ্দিন রুমি বানাই দেও। সুবহানাল্লাহ কইতা নায়? জলালউদ্দিন রুমির তওয়াজ্জু ডালিছইন, এক পল তওয়াজ্জুর বদৌলতে এক বান্দি বেটি বদলিয়া অবিকল জলালউদ্দিন রুমি অইযাইন। এখন মানুষ আইলে অউ পর্যন্ত বেড়া লাগুন, আসল জলালউদ্দিন রুমি কে আর নকলি বাদর কুনজন চিন পাইন না। কউক্কা সুবহানাল্লাহ। জলালউদ্দিন আসলি এইন হুশর মাঝে, মাত কথা ঠিক আছে, আর বাদর জলালউদ্দিন রুমি যাইন তান তওয়াজ্জুর বদৌলতে এনর মাত কথার মাঝে স্ট্রোক করলে মানষর যেলা জবানও বদলি যায়, চেঞ্জ অইযায়, অউভাবে তান বান্দি বেটির যেইন বাদর জলালউদ্দিন রুমি এনর জবানর মাঝে বেশ কম। কয়েকদিন বাদে তাইন ইন্তেকাল করছইন। এখনো জলালউদ্দিন রুমি রহমতুল্লাহ আলাইহির দরবারো হাজিরি দেওয়ার অইলে প্রথমে বান্দি বেটি যাইন, তান তওয়াজ্জুর বদৌলতে যে জলালউদ্দিন রুমি অইছইন, তানে আগে পারমিশন জিয়ারতো গিয়া সালাম জানাইয়া, এর বাদে গিয়া জলালউদ্দিন রুমির দরওয়াজাত গেলে তখন জলালউদ্দিন রুমির দরবারো হাজিরি নসিব অয়। উম্মতে মুহাম্মদিয়ার তওয়াজ্জু, নবীর তওয়াজ্জু কতখান দেখাইতাম, আগে উম্মতে মুহাম্মদীর তওয়াজ্জুর পাওয়ার কতখান, অখান দেখাইতাম।